한 잔도 안 먹을 거지? 짠이. 이름만 본 것 같다. 네. 술 엄청 좋아해가지고 그 술의 기억의 흐름대로 이렇게 쓰는 거. 술을 쓰니까 다. 또 모르지. 여기는 그 메밀 껍질은 많이 안 쓰나 보다. 된장같이 근데 내가 풀어봐도 돼 이거? 면 되게 좋아 보여. 양파 한 개 너무 많나? 한 개 다 해. 물을 좀 넣어야 되나 이거? 설명에 물 넣어라 그랬어? 나 저도 핸드폰 좀. 그냥 이 위에 올려놓으면 돼요? 응. 여기 위에? 응. 막 아무데나 놓고 말리면 돼. 이거 아예 꺼도 돼요 그러면? 켜고 있을까요? 꺼도 돼. 어차피 덜 식어. 철판이라. 네. 빨았는데 맵더라고요. 쭉 빨았는데 매워? 큰일 났네. 네? 이 집에서 여기 토마인데? 그러니까요. 적토마 같은 사람인데. 이철씨는 다 적토마가 나서요. 새 적토마에 개복치 한 마리 있다고. 그래서 토마. 일복치. 그때부터 맨날 막
위에는 얘도 뿌려서 벌써 입을 벌려요. 몇 개만 이거 근데 이런 캠핑 있잖아요. 이거 튼튼하. 준다고? 네, 아 빨리 먹으라고? 그렇죠. 아 여기 있으면 방파이 마르긴 할 거 아니야. 이게 사실은 자연해동을 했었어야 되는데. 큰 거 요망. 너무 뜨거. 성아야, 아주. 특별한 이런 거 먹어? 네. 이런 거 좀 뿌려서 구워요. 뭐 하십니까? 고기가 있으니까 여기 최고시 형을 데리고 왔었어야 되는데. 구우라고? 아니면 고기나 굽고 있으라고. 땀을 5리터 흘리고. 모르는데 안 되지 않을까요? 들어가볼까 하는 거지. 사실 필요 없으면 그냥 자는 거잖아 여기서. 나는 우리가 캠핑을 그래도 한번 하러 왔다 생각할 거고 들어가 자는 건 아니라고 봐. 숟가락 씻어가지고 넣어요. 정말 저기다 넣으면 안 되나? 안 되지. 안 돼? 한 입 먹어봐, 선우야. 맥주. 선우 이거 먹어. 감사합니다. 누나가 또 챙겨주시네. 맛있겠다. 라면. 가고 있는 거야. 처음에 이렇게 보는데. 아 가는 게 안 느껴질 텐데 저 속도가? 아니, 이게 움직이는 게 보여요, 이렇게. 이렇게 움직여요, 계속. 이렇게 인가? 아닌데? 안 되겠는데? 자기 혼자서 먹어? 나 아까 전에 잘 하고 들어갔는데?
나는 아까 보면 다 나왔거든? 후추라도 넣을까? 싱거워? 맹물인데요? 오, 냄새 진짜 좋다. 냄새는 좋은데 물을 너무 많이 넣나? 그래. 근데 여기를 잡아. 그러니까 뜨겁네. 여기를 응. 버린다고 해놓고 다 버렸잖아. 네. 사장님, 저희요 육수 좀 넣어주실 수 있나요? 네.